హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు సినీ ఫ్యామిలీ 2. టీవీ సీరియల్ బ్యూటిఫుల్ కపుల్ మukeshgowda అండ్ rakshagowda వీరిద్దరూ స్టార్మా ఛానల్లో గుప్పడంతమనసు సీరియల్లో హీరోయిన్ రిషి వసుధర క్యారెక్టర్లో నటిస్తూ తెలుగు ప్రేక్షకుల ప్రశంసలను మెప్పును పొందుతున్నారు. వీరిద్దరికి ఉన్న క్రేజ్ అంతా ఇంత కాదు. వీరిద్దరి అప్డేట్స్ బయటకు రాగానే మంచి కామెంట్ పెడుతుంటూ ఉంటారు అభిమానులు. అయితే రీసెంట్గా గుప్పడంతమనసు సీరియల్ హీరోయిన్ రిషి వసుధర షూటింగ్ లొకేషన్ లేటెస్ట్ ఫొటోస్ను షేర్ చేశారు. ఆ ఫొటోస్లో ఇద్దరు చాలా అందంగా షూటింగ్లో పాల్గొంటూ చాలా బిజీగా కనిపించారు. ఆ ఫొటోస్ చూసిన వారంతా క్యూట్ అండ్ లవ్లీ పేర్ అండ్ అలాగే యువర్ యాక్టింగ్ ఇస్ సూపర్ సార్ అండ్ మేడం అంటూ కామెంట్స్ పెడుతున్నారు. మీకు కూడా రిషి వసుధర షూటింగ్ లొకేషన్ లేటెస్ట్ ఫొటోస్ మీకు నచ్చినట్లయితే మీ అభిప్రాయాన్ని మీ కామెంట్ రూపంలో తెలియజేస్తూ లైక్ చేయండి, షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అండ్ లేటెస్ట్ అప్డేట్స్ కోసం మా సినీ ఫ్యామిలీ 2 ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.